좋아하는 이유가 무대에 있는 내가 불편해 보이면 관객분들도 불편하게 들릴 텐데 하면서 안 가지고 다녔던 곡이에요. 그래도 뭔가 욕심내서 갖고 오고 안 틀린 거에 만족. 제가 코로나랑 같이 데뷔를 했거든요. 그래서 이렇게 화나 있는 공연을 지난 여름 공연부터 처음 해봤어요. 그래서 이게 정말 큰 에너지가 되더라고요. 저한테도 그렇겠지만 모든 아티스트 분들한테. 그래서 지금보다도 더 아무리 제 노래가 너무 잔잔하지만 조금 더 즐겨주시고, 다음 곡으로는요, 제가 데뷔 앨범에 수록되어 있는 곡을 가지고 왔습니다. 제가 한때 가지고 있던 정말 제 가치관을 잘 담은 곡입니다. 모닥불 들려드릴게요. 맘 가득 따뜻한 사람이 되고파요. 이렇게 놀라운 생각이 문득 떠오를 때 내 많은 사람 곁에 있어 고맙다고 말하지 못하고 지나쳐가니